मायावी परमानंदम चक्त्वा वैकुंठमुत्तमम स्वामी पुष्करणी तीरे रमया सहमोदते अन्नारु अखिलांड कोटि ब्रह्मांड नायकुडु वेंचेसिनटुवंटि तिरुमल दिव्य क्षेत्रम प्रपंच देशालके आध्यात्मिकत पंचे पुण्य क्षेत्रम अनंत कल्याण गुण संपन्नुडु इक्कड वेंचेसिन स्वामीवारु निर्वहिंचुकुनेटटुवंटि नित्य कल्याणोत्सवान्नि श्री वेंकटेश्वर भक्ति चैनल सभक्ति वरकु प्रत्यक्ष प्रसारंलो अत्यंत भक्ति भावनतो वीक्षिंचे भक्तवरेण्युलकंदरिकी कूडा श्रीवारी अनुग्रहं श्रीवारी कटाक्षं एल्लवेळला प्रति इंट उंडालनि प्रति ओक्क भक्तुनिकी स्वामी अनुग्रहं कलगालनि वेडुकुंटू अर्चक स्वामीवारु वैघानस भगवत शास्त्रोक्तरिच निर्वहिंचे ई कल्याणोत्सवान्नि वीक्षिंचे भाग्यान्नि पोंदुतू उन्नां चिंतयामि हरिमेव संततं मंदमंद हरितांबुजं नंदगोपतनयं परात्परं नारदादि मुनिबृंद वंदितं अंटू ఆ మంత్రాలను విందాం. అమర్తాం శుభాని అతో దేవావంతమోయతో విష్ణు చక్రమే పృథివ్యా సప్తధామభిః ఇదం విష్ణు చక్రమే త్రేదానిదే పదం సమూఢమస్య భాగం సురే త్రీణి పదావ చక్రమే విష్ణు గోపాదాభ్యః తతో ధర్మాణి ధారయన్ విష్ణు కర్మాణి పశ్యతేతో వ్రతాని పస్పసే ఇంద్రచై జస్సగా తద్విష్ణో పరమం పదకం సదా పశ్యంతి సూరయః దివే వచక్షురాతతం తద్విప్రాసౌ పంజవో జాగృభాగం ససమిందతే విష్ణోర్యత్ పరమం पदम पुण्याहमस्तु शिवमस्तु आयुष्यमस्तु आरोग्यमस्तु अचलमैश्वर्यमस्तु शिवं पक्षोस्तु शिवानि नक्षत्राणि भवन्तु शिवानि ऋतुपत्सन्तु सर्वकर्म समृद्धिरस्तु सर्वधनधान्य सम्पूर्णमस्तु वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयोपवस्थान ऊर्जेतु दातन महेर्णा यचक्षसे योगशिवतमोरसस्तस्य भाजे जनः उचतेरिव मातरः तस्मारङ्गमाभवो यच्छक्षया यजिन्वद आपोजनय दाचनः दिविश्रे स्वान्तरिक्षे तस्वपृथिव्या संभव ब्रह्मवर्चसमसि ब्रह्मवर्चसा यत्वा अवमान सुवर्जन पवित्रेण विचर्षण योता सपुनात्मा पुनन्तमा देवजना पुनन्त मनवोधिया पुनन्त विश्वायव जातवेद पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदेज्यते अग्ने कृत्वा क्रतुगुम्रनु यत्ते पवित्रमर्चिषि अग्ने वितदमंतर ब्रह्मतेन पुनीमहे उभाभ्याम देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात यस्य बहिस्तनवो वीतपृष्ठाः तया मधं तत्सदमाज्येषु पैगस्यामपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनातु वातप्राणेन शिरोमयो भूः द्यावा पृथिवीपै सापयोभिः अदावरी अग्निये मा पुनीतां बृहद्भिस्तवितस्तृभिः वर्षिष्ठैर्देवमन्मभिः अग्नेः दक्षैः पुनाहिमा येन देवापुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यप्पावमानैर्योज्येति ऋषुभिः संवृतगमृशं सर्वगुंसपूतमस्नाति मातरिस्वन पवमानीर्योज्येति ऋषुभिः संवृतकं रसं तस्मै सरस्वती दुहे क्षीरघुं सर्पिर्मधुतकं पवमाने स्वस्ति यनेः सुदुगाहे पयस्वतीः ब्राह्मणे स्वमृतकं मितं पवमानेर्दिशन्तनः इमं लोकमद अमुं कामान् समर्थयन्तनः देवीर्देवैः समाभृताः पवमाने स्वस्ति यनेः सुदुगाहे पयस्वतीः ब्राह्मणे स्वमृतकं मितं पवमानेर्दिशन्तनः येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पवमान्यपुनन्त मां प्राजापत्यं पवित्रं शतोद्यामगुं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रसुनीति सहमा पुनातु सोमस्वत्यावरण समीच्य यमो राजा प्रम्नाभि पुनातु मां जातवेदा मोज्येन्त्वा पुनातु तत्संयोरा वृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तु द्यपदे चतुष्पदे ओम शांति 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 मार्जयन्ताम् दक्षिणायां दिशि मासा पितरो मार्जयन्ताम् प्रतीच्यायां दिशि गुहा पशवो मार्जयन्ताम् उदीच्यायां दिशि आपोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञ संवत्सर यज्ञपतिर् मार्जयन्ताम् अतोदरैः नागेभ्यो मार्जयन्ताम् आपोहिष्टामयोपवक्तान भूर्जेतु दातन महेरणा यचक्षसे योगस्योतमोरसस्तस्य भाजयितनः उजतेरिव मातरः
तस्मारंगमावो यस्यक्षया यजिन्वदा आपोजनयदाचनः। विश्वक्षेनायन महा वरुणायन महा पुनपाद्य मर्ग्यम आचमनीं समर्पयामि यदा सुखम यदा स्थानं प्रतिष्ठापयामि उत्सवार्थं क्षेमार्थं पुनरागमनाय च। అఖిలాండకోటి కళ్యాణ బ్రహ్మాండ నాయకుడు కళ్యాణ శ్రీనివాసుడు కమనీయమైనటువంటి దర్శనమిచ్చే మహానుభావుడు. అటువంటి స్వామివారి నిత్య కళ్యాణోత్సవంలో అర్చక స్వామివారు వైఘానస భగవత్ శాస్త్రోక్త రీత్యా పఠించినటువంటి మంత్రాలలో మొదటగా విశ్వక్సేనల వారిని ఆహ్వానించారు. తరువాత పుణ్యాహవాచనం శుద్ధి పుణ్యాహవాచనంలో వరుడిని ఆహ్వానించారు. విశ్వక్సేనుడేమో నిత్యసూర్యులైనటువంటి అనంతకరుడు విశ్వక్సేనుల్లో అగ్రగణ్యుడై రెండవ భాగంగా స్వామి యొక్క సర్వసేనా నాయకుడిగా విరాజలటం విశేషం. నిర్విఘ్నం కురుమేదేవా సర్వకార్యేషు సర్వదా అని విఘ్నాలు లేకుండా అవాంతరము రాకుండా ప్రశాంతమైనటువంటి వాతావరణంలో నిర్వహించబడే కార్యక్రమం కొనసాగాలి అని విశ్వక్సేనుల్ని ఆహ్వానిస్తారు. మనం గమనిస్తే బ్రహ్మోత్సవాల్లో కూడా స్వామివారు అనేక వాహనం మీద అనేక అలంకారాలతో అనేక రూపాలతో అనేక విధాలుగా అనేక మంది భక్తులకు అనేక రకంగా దర్శనమిస్తాడు. కానీ ఏకతం అవ్యక్తం అనేటటువంటి విధానంతో ఒకటిగా మొట్టమొదట మాడవీధుల్లో పర్యటించేది స్వామివారి యొక్క సర్వసేనా నాయకుడైన విశ్వక్సేనుల వారు. అందుకని అన్నమయ్య కూడా అదివచ్చని ఇదివచ్చి అత్యుత సేనాపతి అంటాడు. అలా ఎందుకంటే బ్రహ్మోత్సవాలు నిర్విఘ్నంగా జరగాలంటే విశ్వక్సేనుల వారు మాడవీధుల్లో పర్యటించాలి. అప్పుడు ఒక పర్యాయం వస్తారు. అలాగే కళ్యాణోత్సవంలో కూడా విశ్వక్సేనుల వారికి ప్రాధాన్యత ఇస్తారు. విశ్వక్సేనం సకల విభుధ ప్రౌఢ సంజ్ఞాదినాథం అన్నారు. అలా సూత్రవతి జయాసమేతుడైన విశ్వక్సేనుల వారిని ఆహ్వానించారు. రెండవ భాగంలో వరుణుడు అంటే భూమి నీరు నిప్పు గాలి ఆకాశం అనే పంచభూతాల్లో రెండవ స్థానాన్ని పొందినటువంటి వాడు. వరుణమావాహయమే అన్నారు. ఆపో హిష్టామయోభవ స్థాన ఊర్జే దాతన మహిరణాయ చక్షుసే యౌవశివతమోర సస్తశిభాజేతన ఇత్యాది మంత్రాలను పఠించి నీటికి ప్రాధాన్యత ఇచ్చారు. అనేక నదులు అనేక విధములైన నదీ నదులు ఉన్నాయి. నదులన్నీ కూడా నదీనాం సాగరోగతి అన్నట్టు నదులన్నీ వెళ్ళి సముద్రంలో కలిసినట్లే సర్వదేవ నమస్కారాన్ని కేశవం ప్రతి గచ్చతి అన్నారు. కాబట్టి మనం ఎక్కడ ఎలా నమస్కరించినా భగవంతుడిగా చెందుతుంది. అందుచేత సుదూర ప్రాంతంలో ఉండి ఈ కళ్యాణోత్సవాన్ని వీక్షిస్తున్న వారు విశేషించి అంకురార్పణలో దేవతలందరినీ ఆహ్వానిస్తారు. కాబట్టి ఒక్కసారి చేతులు జోడించి ఏడు కొండల వాడిని జాలిగుండెల రేడైన స్వామిని నిండు మనంతో వేడుకుందాం. రక్షాబంధన సమయంలో ఏడు కొండల వాడ వెంకటరమణ గోవింద గోవింద. తదుపరి రక్షాబంధన కార్యక్రమం ప్రతిసర బంధనము అంటారు. అందున ఈరోజు శనివారం స్వామివారికి ఇష్టమైన రోజు. స్వామివారు మన విన్నపాలు వింటాడు అనే భావనతో మరొక్కసారి అఖిలాండకోటి బ్రహ్మాండ నాయక గోవింద గోవింద సమేత శ్రీ శ్రీనివాస స్వామిన లోకక్షేమార్థ వైవాహిక మహోత్సవకర్మ అంగం ప్రతిసర బంధ దేవతారాధన కరిష్యే శన్నోని దత్తాం తంసో హస్తాం స్వయంభురగ్నే అమృతే అమృతాయ ఓం శేషమావాహయామి నాగరాజమావాహయామి సహస్రశేషమావాహయామి అనంతమావాహయామి శేషాయ నమః ఆయామి ఆవాహయామి ధ్యాయామి ధ్యానం సమర్పయామి ఆసనార్థమక్షితాన్ని సమర్పయామి పాద్యమర్గ్యం ఆచమనీం సమర్పయామి ధూపదీపార్థమక్షితాన్ని సమర్పయామి పుష్పాన్ని పూజయామి శేషాయ నమః నాగరాజాయ నమః సహస్రశీర్షాయ నమః అనంతాయ నమః గుడోపహారా నివేదయామి తాంబూలం సమర్పయామి శేషాయ నమః సుప్రీత సుప్రసన్న వరద భవంతు హరి ఓం. స్వస్తి నో మిమితమస్వినాభగ స్వస్తి దేవిదిత్రణర్వణ స్వస్తి పూషా శ్రోదాతన సత్యధ్యావా పృథివేషు చేతన స్వస్తయే వాయుముపబ్రవామహై సోమం స్వస్తి భువనస్యపతి బృహస్పతి సర్వాగణం స్వస్తయే స్వస్తి ఆదిత్యాసో భవంతన విశ్వే దేవానో అద్య స్వస్తయే వైశ్వానరో వసరగ్ని స్వస్తయే దేవా అవంతర్భవ స్వస్తయే స్వస్తి నో రుద్రపాత్వమసః స్వస్తి మిత్రవరుణ స్వస్తి మధ్యరేవతి
स्वस्ति न इंद्रश्च अग्निश्च स्वस्ति नो अदिते कृते स्वस्ति पन्था मनुचरे मा सूर्य चंद्रमसा विव पुनर्दधाग्नता जानता संघमेमहि स्वस्ति अनंताक्ष मरिष्टनेमि महद्भूतं वायसं देवतानां असरग्नमिन्द्रचकं समुच्चो बृहज्य सोनारु मिवारु हेम अं गोमुचमाङ्गिरसंगयं च स्वस्त्यात्रेय मनसा दधार्क्षं प्रेतपाणिशरणं पपद्ये स्वस्ति संवादे शुभेम्नो अस्तु శుభం శుభం. రక్షాబంధన కార్యక్రమంలో స్వస్తి సూక్తయుక్తముగా వైఘానసాగమంలో చెప్పినట్టు మహానుభావులు విఘనసుల వారు అందించిన ఆగమ శాస్త్రం ప్రకారంగా స్వస్తి సూక్తయుక్తముగా ఇక్కడ ఎంతమందిని ప్రస్తావన చేశారంటే ఇంద్రాది దిక్పాలకుల యొక్క ప్రస్తావన జరిగింది. ఇంద్ర వరుణ అగ్ని ఇత్యాదులందరినీ కూడా ఆహ్వానించారు. అగ్నిని మరలా ప్రత్యేకంగా ఆహ్వానిస్తారు అగ్ని ప్రతిష్టాపనలో, కానీ దిక్పాలకుల్లో చేరి ఉన్నాడు. తరువాత మరొక సందర్భంలోకి వచ్చేటప్పటికి దేవతలందరినీ కూడా ఆహ్వానించడం జరిగింది. దీనితో పాటుగా సూర్యచంద్రుల యొక్క ప్రస్తావన జరిగింది. వేదములు ఏం చెబుతోంది, చంద్రమా మనసో జాత చక్షు సూర్యో అజాయత అని కాలగమనానికి నిర్దేశించబడ్డారు. సౌరమానము చాంద్రమానమని రెండు రకాలుగా చెప్పబడింది. అయితే ఈ సౌరమానం కానీ చాంద్రమానం కానీ కాలాన్ని నడిపించేదెవరు, మహానుభావుడు. కాలచక్రాన్ని సవ్యమైనటువంటి దిశలో నడపగలిగినటువంటి స్థితికారకుడు సాక్షాత్తు శ్రీ మహావిష్ణువు. అందుకని ఈ స్వస్తి సూక్తంలో ఇంతమంది యొక్క ప్రస్తావన జరిగింది. ఇది దీనిలోని ఆంతర్యాన్ని మనం కొంతవరకు గ్రహించగలిగితే. ఇది రక్షాబంధన సమయంలో అనంత మావాహయామి నాగరాజ మావాహయామి అంటున్నారు. కారణం ఏమంటే ఒక సమర్పణ భక్తి ఉండాలి. భక్తి ఉండగానే సరిగా దానిలో సమర్పణా భావన ఉండాలి, శరణు వేడాలి. నీకే శరణు అంటాడు అన్నమయ్య సంకీర్తనలో. ఎందుకంటే ఇక్కడ ఒక మాట చెబుతాడు, ఇతడే రక్షకుడు అందరికీ అని. ఎవరు ఎవరికి రక్షకులు, ఎప్పుడు ఎక్కడ ఎలా రక్షకులు అంటే వారు వారికి అప్పుడు అక్కడ అలాగే రక్షకులు అని చెప్పుకోవాల్సినటువంటి అవసరం. రక్షించేది ఎవరంటే భగవంతుడు, ఎవరిని అంటే భక్తుల్ని. ఎలా అంటే ఆధ్యాత్మిక భావనతో వేడుకున్నటువంటి వారిని. కృష్ణావతారంలో చెప్పాడు, పరిత్రాణాయ సాధునాం వినాశాయ చతుష్టాం ధర్మ సంస్థాపనార్థాయ సంభవామి ఇగేగ అంటూ, అనన్యా చింతయంతో మాం యేజన పరిపాస్తే తేషాం నిత్య అభియుక్తానాం యోగక్షేమ వహామ్యహం అని ఇలా రక్షిస్తాడు. ఎప్పుడు రక్షిస్తాడు, సర్వకాల సర్వావస్థల్లో భగవంతుడే సరస్వం అనుభవించి మొత్తము బాధ్యతంతా ఆయన మీద ఉంచి నీవే దిక్కు కానీ వేరెవరి దిక్కు అని వేడుకుంటే దిక్కులన్నింటినీ పరిపాలించే దిక్పాలకులను సైతం నడిపించే మహానుభావుడు మనని రక్షిస్తాడు. ఇది భగవంతుడిలో ఉన్నటువంటి అంతర్లీనమై ఉన్నటువంటి వైశిష్యం. దీన్ని దృష్టిలో పెట్టుకునే భగవంతుడి యొక్క వైభవాన్ని చెప్పే సందర్భంలో కృష్ణావతారం చాలా విశేషమైందని భావిస్తూ ఒక మహాకవి చెబుతాడు, స్వామి నీవు ఎందరినో రక్షించావు, శంతను పుత్రుపై విదురుపై అక్రూరుపై కుబ్జపై నరుపై కుచేలుపైన్వరగు నీ కృపారసంభు నాపైన్ కొంతరానిమ్ము నీ పాదబ్జంబుల నమ్మి నాము జగదీశ కృష్ణ భక్తప్రియా. భీషణమైన ప్రతిజ్ఞ చేసిన గాంగేయుడైన భీష్ముణ్ణి కాపాడావు కదా. ఈరోజు మనకు విష్ణు సహస్రనామం అందిందంటే అది భీష్మాచార్యుల వారి యొక్క కటాక్షం. ఇక విదురుడు ఒక నీతి వాక్యాన్ని చెప్పాడు. విదురుడు, వరులేయవి ఎన్రించిన నరవర అప్రియము తన మనంబునకు తానురులకు అవి చేయకునికి పరాయణము పరమ ధర్మ పదములకెళ్ళన్. అపకారం చేసిన వాడికి కూడా ఉపకారం చేయాలనే భావన మనలో ఉన్నప్పుడు అది పరమోత్కృష్టమైన ధర్మంగా ఉంటుంది. విదుర నీతి ఎంత గొప్పదండి, అలాంటి విదురుణ్ణి కాపాడేవే. అక్రూరుడు, నీ గురించి తప్పించే అక్రూరుణ్ణి దర్శన భాగ్యాన్ని అనుగ్రహించావే. మధురా నగరంలో అంధవికారంగా తిరుగుతూ అందరి చేత ఏహ్యంగా అసహించుకోబడుతున్న కుబ్జకి సుందరమైనటువంటి రూపం ఇచ్చావే. నీ ప్రాణ స్నేహితుడైనటువంటి కుచేలుడు కడు దారిద్ర్యాన్ని అనుభవిస్తూ అష్ట కష్టాలు పడుతుంటే అష్టైశ్వర్యాలు సకలైశ్వర్యాలు ఇచ్చావే. మరి నీ ప్రాణ స్నేహితుడైనటువంటి నిన్ను ఆపద్బాంధవాన్ని పిలిచినటువంటి అర్జునుడికి సారథమయ్యావే, పార్థసారథి అని పిలిపించుకున్నావే. ఇలా ఇంతమందిని కాపాడే నీవు. మరి ఈరోజు ఈ శనివారం రోజు మేము భక్తితో గోవిందాన్ని ఒకసారి పిలవాలనుకుంటున్నాం స్వామి, మమ్మల్ని కూడా అనుగ్రహించవా, మా కుటుంబానికి నీవు అండగా ఉండవా,
అని సుదూర ప్రాంతంలో ఉన్న భక్తులు అహం దూరతస్తే పదాంబోజయుగ్మ ప్రణామేచ్చ యాగచ్చ సేవాం కరోమి సకృత్ సేవయా నిత్య సేవాఫలం తం ప్రయచ్చ ప్రయచ్చ ప్రభో వెంకటేశ అని వేడుకుంటున్నారు స్వామి. ఒక్కసారి వినవయ్యా వారు పలికే గోవిందనామాన్ని అని ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద అని పిలిచే భక్తులు స్వామి అనుగ్రహాన్ని పొందుతారు. అలాంటి భక్తులందరి పక్షాన ఈ కళ్యాణోత్సవాన్ని అర్చక స్వామి వారు అత్యంత భక్తితో నిర్వర్తిస్తూ వారు కూడా కంకణధారం నిర్వర్తించుకుంటున్నారు. స్వామివారి దక్షిణహస్తానికి అమ్మవార్ల వామహస్తానికి కంకణధారం తర్వాత అర్చక స్వామి వారు కూడా భక్తరక్షణ దీక్షా తత్పరుడైనటువంటి స్వామివారి యొక్క కళ్యాణం నిర్వహించే అనుగ్రహాన్ని పొందారు. ఇది రక్షాబంధనము అనబడే ప్రతిసర బంధనం కంకణధారణ. తర్వాత సకల దేవతా స్వరూపంగా అగ్నిని ఆహ్వానిస్తారు. అగ్నిముఖావై దేవాహ అగ్ని ద్వారా హవిస్సులనిస్తారు. ఇక్కడ మంత్రాలు విందాం. తెరపట్టి మధుపరకం దగ్గర సంకీర్తన విందాం. అందాం గోవింద అని ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద అఖిలాండ కోటి బ్రహ్మాండ నాయక గోవింద గోవింద ఆశీర్వాన్ మమత్తు ఇంద్ర శుద్ధో నాగ శుద్ధ శుద్ధాభివృద్ధి శుద్ధోరయం నిధారయ శుద్ధో మధ్య సౌమ్య ఇంద్ర శుద్ధో హినారయం శుద్ధో రత్నాన్ని దాశ్రే శుద్ధో ఉత్తరాన్ని జిజ్ఞసే శుద్ధో వాజం శిశాశిశి మై దేవాద్రవణ మాయస్తు మై దైవ్యాహుతి దైవ్యాహోతారా వంశంత పూర్వేరిష్ట శ్యామ తనువాస వీరా మహ్యం ఎంతో మమ్యా నవ్యా కోతి సత్యామన సోమే అస్తు ఇవం మానికం కథమచ్చ నాకం విశ్వే దేవా చాచివోచతామే దేవి ఈషడు విరక్కునోత విశ్వే దేవాసే వీరజ్యం అగ్నిర్మన్యం ప్రతినదం పురస్తాదబ్ధో గోపాయ పరిపాన అస్తు ప్రత్యం చోయంతనికి తాపన స్థేమేషం చిత్తం ప్రభుదానా వినేశతి రేఖా గాయత్ర ప్రోక్ష బరిషత్రుష్ణవాహయామి రేఖాయాం స్కందమావాహయామి తత్సవితర్వరేణ్యం భర్గో దేవస్య ధీమి ఏ అను ప్రచోదయాత్ జాత వేదభువన క్షేత్రం గృహీత్వా కృత ప్రత్యేకత కృత ప్రజ్వాల్య ఉపావరోహిత అగ్నిస్తండల మధ్య నిధాయ అగ్నిగ్రహణపాత్ర జలాక్షితాన్ని నిధాయ అగ్ని ఆయాహీతే గృణోన అవిధాతే నిహోతా సచ్యబర్హిషి అయితే నమన్య శ్వా నమతే నమన్య శ్వా సరస్తే నమన్య శ్వా దేవసు తప్రసువ ఓం బ్రహ్మజ జ్ఞానం ప్రథమం పురస్తాద్విసీమచ్చురు చవేనావహ ఓం భూ బ్రహ్మాణమావాహయామి ఓం భూహా ప్రజాపతిమావాహయామి ఓం సోహా పితామహనావాహయామి ఓం భూర్భవస్వాహిరణ్యగర్భనావాహయామి బ్రహ్మణే నమః సర్వోపచారేభ్యర్చ్య సోమో ధైర్ఘం సోమో అర్వంతమాసుకం సోమో వీరం కర్మణ్యం దదాతు ఓం భూ సోమావాహయామి ఓం భూహా యజ్ఞాంగమావాహయామి ఓం సోహా ఇందుమావాహయామి ఓం భూర్భవస్సు చంద్రమావాహయామి సోమాయ నమః సర్వోపచారేభ్యర్చ్య బ్రహ్మణ్య ప్రోక్షిష్యామి పాత్రాదాద్రౌమాదాయ పరుశస్సు పవిత్రస్థ వైష్ణవ్యో దేవ సవిత పునాత్వచిత్రేణ పవిత్రేణ వసో సూర్యస్ రశ్మిః కృష్ణస్యాకరేష్టగ్నే త్వా స్వాహా వేదిరసి బర్హిషే త్వా స్వాహా బర్హిరసి శుభ్రస్థ స్వాహా దివే త్వా అంతరిక్షాయ త్వా పోషాయ త్వా సదా దేవేభ్యః విష్ణోస్తు పోషితి దక్షిణతో విష్ణోస్తు పోసి ఉత్తరతో చంద్రమతి విష్ణోస్తు పోసి పశ్చిమ సౌదత్తాం విష్ణోస్తు పోసి విష్ణుమావాహయామి మహావిష్ణుమావాహయామి సదా విష్ణుమావాహయామి సర్వవ్యాపినారాయణమావాహయామి వృతాసి ధృవాసి తారుణాసి తత్సవితర్వరేణ్యభర్గో దేవస్య ధీమి దివ్యోన ప్రచోదయాత్ బ్రహ్మణ్య ప్రోక్షిష్యామి ఓం భూపతే భువనపతే మాతో భూతసపతే బ్రహ్మాణాం త్వా మృణీమహే సోమం ప్రోక్షిష్యామి ఓం భూపతే భువనపతే మాతో భూతసపతే సోమగుం రాజానాం త్వా మృణీమహే ప్రతి వ్యాపో గ్రహీష్యామి కోవై నక్తు సవై నక్తు కస్మైవ గురునాథు బ్రాహ్మణ దీర్ఘేన బ్రహ్మాణమావాహయామి ప్రజాపతిమావాహయామి అగ్నిమావాహయామి సోమావాహయామి అగ్ని సోమావాహయామి ఇంద్రమావాహయామి వసునావాహయామి మరుతనావాహయామి రుద్రానావాహయామి అప ఉపస్పృశ్య ఓం శ్రీ మహావిష్ణుమావాహయామి బృహస్పతిమావాహయామి మిత్రమావాహయామి వరుణమావాహయామి ఆదిత్యానావాహయామి అశ్వినామావాహయామి పూషాణమావాహయామి కక్షమావాహయామి కక్షదేవత సోమావాహయామి ఔపాసన యజ్ఞమావాహయామి యజ్ఞదేవత విశ్వాన్ దేవానావాహయామి
सर्वदेवानावाहयामि आज्यपात्रे प्रजापतिजुष्टं निरूपामि अग्नियजुष्टं निरूपामि सोमायजुष्टं निरूपामि अग्निसोमाभ्यजुष्टं निरूपामि इंद्रायजुष्टं निरूपामि वसुभ्यजुष्टं निरूपामि मरुद्भ्यजुष्टं निरूपामि रुद्रभ्यजुष्टं निरूपामि अपउपस्पृश्य ओं श्री महाविष्णुवेजुष्टं निरूपामि मित्रायजुष्टं निरूपामि वरुणायजुष्टं निरूपामि आदित्येभ्यजुष्टं निरूपामि अश्विभ्यजुष्टं निरूपामि पूष्णेजुष्टं निरूपामि कक्षायजुष्टं निरूपामि कक्षदेवते सोमायजुष्टं निरूपामि औपासनज्ञायजुष्टं निरूपामि यज्ञदेवते विश्वेभ्यदेवेभ्यजुष्टं निरूपामि सर्वाभ्यदेवताभ्यजुष्टं निरूपामि आज्यं त्रिपदि श्रियामि चरं त्रिपदि श्रियामि अग्निर्ज्योतिरसि समिदसि स्वाहा चित्वति स्वापना त्वचित्रेण पवित्रेण वसौ सूर्यसरश्मि स्वाहा वाक्पति स्वापना त्वचित्रेण पवित्रेण वसौ सूर्यसरश्मि स्वाहा देवस्वापना त्वचित्रेण पवित्रेण वसौ सूर्यसरश्मि स्वाहा परसंपूर्णा वा समिदो गृहीत्वा मूलमाग्राभ्यां कृतं स्पर्शयित्वा अभ्यर्च्य अक्षतां आज्यां चरुपिः ओम इंद्राय नमः अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः ओम अग्नये नमः जातवेदसे नमः सप्तजिह्वाय नमः देवमुखाय नमः अग्निपुरुषाय नमः अग्निदेनमन्यस्व अनुमदेनमन्यस्व सरस्तेनमन्यस्व देवसहित प्रसव अयं तेजमात्मा जातवेदस्ते नेर्दस्वोर्दस्वोते वर्धे चास्मान् प्रजापशुर्ब्रह्मवक्षशरणाद्येन समेत स्वाहा आकार मुहूर्तो सुमुहूर्तोस्तु वायुव्याधाग्नेयंतं प्रजापते स्वाहा नैरित्यादीशानंतं इंद्राय स्वाहा ओमग्ने स्वाहा सोमाय स्वाहा अग्निसोमाभ्यां स्वाहा ब्रह्मणे स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अप उपस्पृश्य ओं श्री महाविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्यां स्वाहा अश्विभ्यां स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवते सोमाय स्वाहा औपासनज्ञाय स्वाहा यज्ञदेवते विश्वेभ्य देवेभ्य स्वाहा सर्वाभ्यो देवताभ्य स्वाहा द्रव्यापि गार्या चरं संग्रहीत्वा पुनरपि गार्या ओं भूस्वाहा ओं भवस्वाहा ओ गुंसवस्वाहा ओं भोर्भवस्वाहा अगिते नम गुस्ता हनुमते नम गुस्ता सरस्ते नम गुस्ता देवसुता प्रयासावीः श्रीनिवास स्वामिनः लोकक्षेमार्थ वैवाहिक महोत्सव कर्मांग माघार मध्ये सर्वदोष प्रायश्चित्तार्थम अतो देवादिन वैष्णवं करिष्ये अगिते नम न्यस्वा हनुमते नम न्यस्वा सरस्ते नम न्यस्वा देवसुत प्रसुव ओं अतो देवावंतरं इत विष्णुचक्रमे पृथिव्या सप्ताम विस्वाहा इदं विष्णुचक्रमे त्रेधा निर्दे पदम समूढ़मस्य पागुम सुरे स्वाहा त्रेण पदावचक्रमे विष्णु गोपादाभ्य तथो धर्माण धारेण स्वाहा विष्णु कर्माणि पश्यते तो व्रतानि पश्यसे इंद्रश्चेज्जसका स्वाहा तद्विष्णु परम पदकम सदा पश्यन्ति सूर्यः दिवे वचक्षरातम स्वाहा तद्विप्राचो पञ्चवजाग्रवागुम सत्समिन्दते विष्णोर्यत् परम पदम स्वाहा ओं भू स्वाहा ओं भुव स्वाहा ओ गुंसव स्वाहा ओं भुर्भुवस्य स्वाहा अगिते नमः गुस्ताः अनमते नमः गुस्ताः सरस्ते नमः गुस्ताः देवसविता प्रासवीः ఇదే పెళ్లి లగ్న వేళ ఇంటికి నీకు లగ్న వేళ ఇంటికి నీకు సుదతి మోవిచిగుళ్ళు శోభన పత్రికలు ఇదే పెళ్లి లగ్న వేళ ఇంటికి నీకు సుదతి మోవిచిగుళ్ళు శోభన పత్రికలు ఇదే పెళ్లి లగ్న వేళ ఇంటికి నీకు Thank you.
కుయ్యలి చూచిన చూపు తుమ్మిద పేరంటాళ్ళు దెయ్యము నానవే నీకు నివాళ్ళు కుయ్యలి చూచిన చూపు తుమ్మిద పేరంటాళ్ళు దెయ్యము నానవే నీకు నివాళ్ళు వయ్యదలో చన్నులు పరగ పూజగుండలు వయ్యదలో చన్నులు పరగ పూజగుండలు నీ అడకంతకవే నిమ్మ పళ్ళు ఇదే పెళ్ళి లగ్న వేళ ఇంటికి నీకు సుదతి మోవిచిగుళ్ళు శోభన పత్రికలు ఇదే పెళ్ళి లగ్న వేళ ఇంటికి నీకు మహాజలోగస్య మధ్యే పరిభ్రమమాణానం అనేకకోటి బ్రహ్మాండానామేకతమే ప్రతివ్యాప్తే జవాయువ్యాకాశహంకార మహద వ్యక్తాక సప్తావరణైరావృతే అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతష్ట దిగ్గజో ప్రతిష్ఠితానాం అతల వితల సుతల నితల ప్రతల తలాతల రసాతల మహీతల పాతాళాక సప్తలోకానాం ఊర్ధభాగే భూలోకే భూర్లోక సువర్లోక మహర్లోక జనలోక తపోలోక సత్యలోకాఖ్యాన మధోభాగే మహానాళాయమానస్య పణిరాజస్య శేషస్య సహస్రపణాపని మండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రతీకాఖ్య అష్టదిక్తండి సుండాత్తండోత్తంబితే అమరావతి తేజోవతి సంయమిని రక్షోవతి గంధవతి సింధువతి యశోవతి అలకావతి అష్టదేవపురి విరాజితే ఇంద్రాగ్నియమ నిర్రితి వరుణవాయు కుబేరీశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకాలోక చలవలయితే లవణేక్షు సురాసర్పిత దిక్షీర శుద్ధోదకాఖ్య సప్తార్ణవ పరివృతే జంభూప్లక్ష కృష్ణకంజశాఖ శల్మల్ పుష్కరాఖ్య సప్త ద్వీపై దీపితే మహేంద్రమలయ సక్షాశక్తి మద్రక్షో దింజ పారయాత్రాక సప్తకుల పర్వత విరాజితే భారత కింపుర శరీలావత భద్రాచల కేతుకుమాల హిరణ్యకరమణక కురు వర్షాక నవవర్షాణ మధ్య భరతవర్షే ఇంద్రక సేరు తామర గభస్తి పున్నాక గంధర్వ సౌమ్యవరుణ వర్తాక నవకంఠాన మధ్య భరతఖండే మహాసరోరుహాకార పంచాశత్కోటి యోజీర్ణ విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబూద్వీపే దండకారణ్యే ప్రజాపతి క్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్రాది సమభూమజ్జరేఖాయా పురదిగ్భాగే కృష్ణాకావేర్యాణ మధ్యదేశే శ్రీ ఆదివరాహక్షేత్రే శ్రీ వెంకటాచలే దశ పూర్వేషాం దశాపరేషాం మత్వంశానాం మాతృవంశానాం నరకాది ఉత్తీర్య ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్యలోకేషు సాలోక్య సారూప్య సామీప్య సాయుజ్యైతి చతుర్విధ మోక్షఫల సిత్యర్థం త్రిగ్నీకు తగ్నిష్టోమాత అతిరాత్రోత్తమ శాంతపన వాజపేయ పౌండరీక అశ్వమేధాది శతకృత పుణ్యఫలావ్యాప్యర్థం శ్రీలక్ష్మీనారాయణ ప్రీత్యర్థం కోటి చాతుర్లక్ష ప్రమాణేన దివ్య వైదిక విధానేన నానావిధ శాస్త్రోక్త మార్గేణ వేదోక్త మార్గేణ వికనస సూత్ర ప్రకారేణ మరీచుక్త ప్రకారేణ హేమాద్రి కన్యాదాన ఫలాప్రాప్యర్థం కన్యాదానం కరిష్యే
ఇందిరారమణ గోవింద గోవింద హస్య శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణగాంభీర్యస్య దివ్య మంగళ విగ్రహస్య శంఖ చక్ర గదా పద్మాంకిత కోటి సూర్యప్రకాశస్య శ్రీమతో వైకుంఠ నాయకస్య శ్రీమద్ వైగానస భగవత్ శాస్త్ర మార్గేణ ఆంగిరస బారాస్పత్య భారద్వాజ త్రయర్షయ ప్రవరాణిత భారద్వాజ గోత్రోద్భవస్య పంచవిధవేదేన ప్రవర్తమానస్య పరతవిభవ్యోహంతర్యామి అర్చావతార స్వరూపస్య శ్రీ మహావిష్ణో పరబ్రహ్మణో నాప్త్రే ఆంగిరస బారాస్పత్య గోత్రోద్భవస్య జగత్కారణభూతస్య మూల ప్రకృతి సఖీయమానస్య త్రిగుణాత్మకస్య పరవాసుదేవ శర్మణ పౌత్రాయ ఆంగిరస బారాస్పత్య భారద్వాజ త్రయర్షయ ప్రవరాణిత భారద్వాజ సమస్త దేవత నికటమకటమణిగిన విజృంభిత పాదారవిందస్య అర్చావతార స్వరూప భగవత ప్రద్యుమ్నావతారస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణ పుత్రాయ ఆంగిరస బారాస్పత్య భారద్వాజ త్రయర్షయ ప్రవరాణిత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూరహార దివ్యాభరణ భూషితాయ కౌస్తుభాలంకృతాయ దివ్యమాల్యాభిశోభితాయ దివ్యపీతాంబరధరాయ నిజావతారాయ స్వర్ణగరుడ వాహనారూఢాయ అచించాత్మక నిత్యవన స్వభావ లావణ్య తేజోమయ రత్నాకరాయ అఖిల శాఖాధ్యాయినో అఖిల లోక పవిత్రాయ శ్రవణానక్షత్రే మకర రాసో జాతాయ శ్రీలక్ష్మీనారాయణ స్వరూపాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వర్రాయ శ్రీనివాస శ్రీ వెంకటేశ గోవింద సామతర్పణ చతుర్వేదాధ్యాయనీ భార్గవచవనాప్నో నౌరవేదల పంచారిషే ప్రవరాణిత భార్గవ సగోత్రోద్భవీ సర్వాలంకారవతీ ప్రాతునాం సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణో వక్షస్థల నివాసినీ ఆనందగుణాత్మికాం మూల ప్రకృతి రూపాం ఉత్తరా పల్గుని నక్షత్రే కన్యా రాసో జాతాయాం భృగు మహర్షి సంకల్పతనయాం అయో నిజాం శ్రీదేవి నామ్నీ ఇమాం కన్యాం మృణీత్వమే దాస్యామి రమా రమణ గోవింద సామదర్వణ చతుర్వేదాధ్యాయనీ కాశ్యపావత్సరణైత్రివత్రయారిషయ ప్రవరాణిత కాశ్యప సగోత్రోద్భవీం సర్వాలంకారవతీం ప్రాతునాం సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం బహు శ్యామలాంగీ రేవతీ నక్షత్రే మీనరాశో జాతాయాం కశ్యప ప్రజాపతి సంకల్పతనయాం అయో నిజాం భూదేవీ నామ్నీ ఇమాం కన్యా మృణీత్వమే దాస్యామి ధనారమణ గోవింద కన్యాదాన ముహూర్తో సుముహూర్తో భవంతో మహాంతోను గృహ్ణంతు సుముహూర్తోస్తు సుప్రతిష్ఠితమస్తు జగత్కళ్యాణ కారకుడు జగదానంద కారకుడు ఈ జగత్తుకు ఆనందాన్ని అందించేవాడు ఆనంద నిలయవాసుడు ఒక క్షణకాలమైనా స్వామిని దర్శిస్తే కలిగే ఆనందం మాటలతో చెప్పే అనుభూతి కాదు స్వామివారి వైభవం ఎంత గొప్పదో వర్ణించడం ఎవరికి సాధ్యం వెంకటాచలపతి యొక్క వైశిష్యాన్ని వెంకటాచలపతి వైశిష్యాన్ని వర్ణించ పణిపతికి శక్యమా బృహస్పతికి శక్యమా వాచస్పతికి శక్యమా శచీపతికి శక్యమా కానీ ఒక సామాన్యమైనటువంటి భక్తుడు రెండు చేతులు జోడించి నమస్కరిస్తూ గొంతెత్తి గోవిందా అని పిలిస్తే ఆయన ఎంత ఆనందపడతాడో ఎంత పరమానంద భరితుడవుతాడో అనుగ్రహ వర్షాన్ని ఎలా ప్రసరింపజేస్తాడో మరి అందుకని స్వామివారిని గోవిందా అని పిలిచేటప్పుడు ముందు మన మనస్సును నిగ్రహించుకోవాలి మనఃపూర్వకమైనటువంటి విధానం రెండు చేతులు జోడించి నమస్కరిస్తున్నాం కానీ చేతులు మాత్రమే నమస్కారం పెడుతున్నాయి మనస్సు ఎక్కడో ఉంటుంది కానీ మనస్సుని మన చెంతకు తెచ్చుకోవటం మన వల్ల అవుతుందా అవదు మన మనస్సుని మన అధీనంలో ఉంచగలిగినటువంటి వాడు ఆ వెంకటేశ్వర స్వామి మాత్రమే మనం ఇంట్లో కూర్చుని కళ్యాణాన్ని చూస్తున్నాం
టీవీలో బాగా కనబడుతోంది అనుకున్నప్పుడు మనకి మనం చూస్తున్నట్టు అనిపిస్తుంది. సాక్షాత్తు అఖిలాండకోటి బ్రహ్మాండ నాయకుడు ఇలా మన ఇంటికి వేంచేశాడు అన్నప్పుడు ఆయన మనకి అనుగ్రహాన్ని ఇచ్చినటువంటి అనుభూతి కలుగుతుంది. కాబట్టి భక్తులారా, ఈ కళ్యాణోత్సవాన్ని వీక్షించే సందర్భంలో స్వామి అనుగ్రహం మన పట్ల ప్రసరించబడుతున్నది అనేటటువంటి భావన కలిగినప్పుడు మన మనస్సును, మన ఇంద్రియములను మనము నిగ్రహించుకునేటటువంటి శక్తి మనలో భగవంతుడు ఇవ్వాలి అని వేడుకోవాలి. అందుకనే భగవంతుడు కొన్నటువంటి నామాలలో కేశవ, నారాయణ, మాధవ, గోవింద, విష్ణు, మత్సూదన, త్రికుర్మ, వామన, శ్రీధర, ఋషికేశ, పద్మనాభ, దామోదర, సంకర్షణ, ప్రద్యుమ్న, అనిరుద్ధ, అధోక్షజ ఇత్యాది నామాల్లో ఓం ఋషికేశాయ నమః అని ఒక నామాన్ని చెప్పారు. దీని గొప్పతనం కనుక చూస్తే నిజంగా మనము భగవంతుని ఆశ్రయించడానికి ఇది తార్కాణమవుతుంది అనేటటువంటి భావన కలుగుతుంది. మొన్నటి రోజున గృహస్థాశ్రమంలో దాన ధర్మాల గురించి చెప్పుకున్నాం. నిన్నటి రోజున నామవైశిష్యం, స్వామివారి యొక్క నామవైశిష్యాన్ని చెప్పుకున్నాం. ఈ రోజున మన మనస్సుని ఎలా భగవంతుడికి అర్పణ చేయగలుగుతాము, అసలు ఈ సృష్టిలో కొన్ని వస్తువులకి ప్రత్యేక ప్రాధాన్యత ఇచ్చారు, కొన్నిటికి ప్రత్యేక ప్రాధాన్యత ఇచ్చారు, అందులో ఏ దేనికి ఎలా ఎక్కడ ప్రాధాన్యత ఇచ్చారు, మరి మనం చేయవలసినటువంటి పనేంటి, జన్మలన్నింటిలో ఉన్నతమైంది, ఉత్తమైంది, ఉదాత్తమైంది మానవ జన్మ కాబట్టి, వీటిని మనం ఒకటి రెండు నిమిషాల్లో అనుసంధానం చేసుకుందాం స్వామి అనుగ్రహం కలిగినంత మేరకు. ఇందాక మహాసంకల్పంలో అర్చక స్వామివారు ఈ సృష్టినంతా కూడా ఒక్కసారి సింహావలోకనం చేయించారు మనకు శ్రవణానంద భరితంగా. అనేక నదులు, అనేక పర్వతములు, అనేక సముద్రములు, సృష్టి, ఈ వైశిష్యము, నక్షత్ర గ్రహ ఖగోళాదులు అన్నింటినీ కూడా చక్కగా మనం వినే భాగ్యం కలిగి జంబూద్వీపే భరతవర్ష, భరతఖండే, కృష్ణ కావేరు, మధ్యప్రదేశే, అశ్విన్ వర్తమానం, వ్యవహార చాంద్రమానం ఇత్యాదిగా చెబుతూ చివరికి ఆదివరాహ క్షేత్రే వెంకటాచలే అని ఆగి దశపూర్వేషాం, దశాపరేషాం, మధ్వంసానం, నరకాది ఉత్తీర్ణ, ఆమోద ప్రమోద సమోద వైకుంఠాత్మలోకేషని సుదీర్ఘమైనటువంటి సంస్కృత పదభూయిష్టమైనటువంటి సమాసాలను ఉపయోగించారు. అంటే కన్యాదానములో గొప్పతనాన్ని చెప్పారు, మరి స్వామివారి యొక్క వైభవాన్ని చెప్పారు, స్వామివారి గోత్రంలో అమ్మవారి గోత్రపురంలో చెప్పారు. మరి ఇవన్నీ విన్న తర్వాత మనకు ఆనందం కలిగింది. మరి మనస్సు స్వామికి చెందాలి, నా మనసంతా నువ్వే స్వామి అని వేడుకోగలుగుతామా మనం? అలాంటి భావన కావాలంటే ఓం ఋషికేశాయ నమః అనుకోవాలి. మాంగళ్య పూజను వీక్షిస్తూ అనుకుందాం. ఋషికము అంటే ఇంద్రియములు, సమస్త జీవకోటి యొక్క ఇంద్రియములను సృష్టించిన వాడు సాక్షాత్తు వెంకటేశ్వర స్వామి. అందుకనే అతని చేత సృష్టించబడినటువంటివన్నీ అతని అధీనంలోనే ఉంటాయి. అతడే పరమాత్మ స్వరూపుడు, పరమస్వరూపుడు, శ్రీనివాసుడు, వెంకటేశ్వరుడు. ఏ పేరుతో అయినా పిలవండి, గోవింద అంటే ఆయనకి ఇష్టం. ఒకసారి చూద్దాం వేటిలో ఏవి గొప్ప, వేటిలో వేటికి ప్రాధాన్యత. నక్షత్రాలలో చంద్రుడు, పక్షులలో గరుత్మంతుడు, శిఖరముల్లో మేరువు, పర్వతముల్లో హిమాలయము, నదుల్లో గంగ, ఏనుగుల్లో ఐరావతము, మహర్షుల్లో భృగువు, అశ్వముల్లో ఉచ్చైశ్రవము, మునుల్లో వేదవ్యాసుడు, వృక్షముల్లో అశ్వత్థ వృక్షము, ఇంద్రియములలో మనస్సు, ధేనువుల్లో కామధేనువు, ఆభరణముల్లో చూడామణి, పతివ్రతల్లో అరుంధతి, దేవఋషుల్లో నారదుడు, ఎలా శ్రేష్టమైనటువంటి వారుగా చెప్పబడుతున్నాయో పౌరాణిక నేపథ్యంలో. అదేవిధంగా శ్రీనివాసుని నామస్మరణ చాలా గొప్పదిగా, కలవు స్మరణాన్ముక్తి, నామస్మరణే తరుణోపాయం చెప్పారు కదా. అందుకని భగవన్ నామస్మరణ మన మనస్సుని నిగ్రహించుటకు భగవన్ నామస్మరణ చేయాలి. ఎందుకంటే ఏ నామ సంకీర్తన మహిమ చేత నారదుడు, తుంబురుడు, అష్టదిక్పాలకులు, నవగ్రహ దేవతలు, సర్వ యక్షగణము వారి వారి శక్తులు పొందగలుగుతున్నారో ఆ నామమే గోవింద నామము. ఆ నామానికి కారణభూతుడైనటువంటి వాడు వే నామాల వెన్నుడు, వెయ్యి నామాల వాడ వెంకటేశ్వర, మూడు నామాల ముద్దు గోవిందుడా అని పిలిచినట్టుగా సర్వాంతర్యామి అతడే. ఆయనే శ్రీనివాసుడు, భక్తులకు అత్యంత సులభుడు, ఎటువంటి ఇబ్బంది వచ్చినా కూడా నిలబడి మనకు అండగా, నిండుగా, మెండుగా, తోడుగా, నీడగా ఉండి కాపాడతాను అని చెప్పినటువంటి సర్వాంతర్యామి అఖిలాండకోటి బ్రహ్మాండ నాయకుడు. కాబట్టి భక్తులారా, ఎవరైతే సర్వకాల సర్వావస్థల్లో భగవంతుడే ఆప్తుడని భావిస్తూ, మిత్రుడని భావిస్తూ, పరమ ధృతి గతి అని భావిస్తూ, హితునిగా, తండ్రిగా, దైవముగా, యజమానిగా భావిస్తారో
వారందరికీ సకల ఐశ్వర్యాలు ఇస్తూ అందరినీ కూడా అనుగ్రహించగలిగినటువంటి మంగళప్రదమైనటువంటి దివ్య మంగళ విగ్రహ స్వరూపుడు అర్చామూర్తిగా వెలసినటువంటి ఉత్సవమూర్తి మలయప్ప స్వామి వెంకటేశ్వర స్వామి. ఆయనకు మించిన దైవం మరొకరు లేరు. అందుచేతనే వెంకటేశ సమోదేవో నభూతో నభవిష్యత్తిని బ్రహ్మాండ స్కాంద పురాణాలు చెప్తున్నాయి. మాంగళ్య పూజ అయిన తర్వాత మాంగళ్య ధారణ జరుగుతున్నది. లోకరక్షణ జీవరక్షణ జగద్ రక్షణ కొరకు అమ్మవారి కళశిమలో మాంగళ్య ధారణ చేస్తున్నారు. వీక్షిద్దాం. మాంగళ్యం దంతు నానే నా జగజ్జీవన హేతవే కంటే బద్నామి సుభగే సాజీవ శరదస్యత శ్రీదేవ్యై నమః. మాంగళ్యం తంతు నానేన జీవరక్షక హేతవే కంటే బద్నామి సుభగే సాజీవ శరదస్యతాం భూదేవ్యే నమః. మాంగళ్యధారణ ముహూర్తో సుముహూర్తో అతిథి భవంతో మహాంతో నృణ్ణంతు సుముహూర్తోస్తు సుప్రతిష్ఠితమస్తు. Thank you.
सिद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनमन्यतां यमनार्यपब्रूतौ लाजा नावपामि दीर्घायुरस्तुः पतिरेधन्तां ज्ञातयो मम स्वाहा। इमां लाजा नावपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनमन्यतां यमनार्यपब्रूतौ लाजा नावपामि दीर्घायुरस्तुः पतिरेधन्तां ज्ञातयो मम स्वाहा। ओं भूस्वाहा ओं भुवस्वाहा ओगुं सुवस्वाहा ओं भूर्भुवस्वाहा अगिते नम गुस्ता अनमिते नम गुस्ता सरस्ते नम गुस्ता देवसविता प्रासावीहि श्रीनिवास स्वामिनः लोकक्षेमार्थ वैवाहिक महोत्सवकर्म अंगं मंत्रलोपे क्रियलोपे द्रव्यलोपे नियमलोपे न्यूनातिरिक्तकर्मणि सर्वदोष प्रायश्चित्त अर्धं मतो देवादिन वैष्णवं घोषे ऐतेनमन्य स्वा नमितेनमन्य स्वा सरस्तेनमन्य स्वा देवसवित अप्रसुवा वो मतो देवावन्तनोत अविष्णुचक्रमे पृथिव्या शब्दाम विश्वाहा इदं विष्णुर्विचक्रमे त्रेधानिते पदं समूढमस्य भागं सुरे स्वाहा त्रीणि पदाविचक्रमे विष्णुर्गोपादाभ्यः ततो धर्मान् धारयन् स्वाहा विष्णु कर्माणि पश्यते तो व्रतानि पश्वसे इन्द्रश्चैजसका स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सूरयः दिवे वचक्षरा ततं स्वाहा तद्व्यप्रासौपन्यवो जागृभागं सशमिन्दते विष्णोर्यत्परं पदं स्वाहा। ॐ भूस्वाहा ॐ भुवस्वाहा ओगं सुवस्वाहा ॐ भुर्भुवस्वाहा अगिते नमग्गुस्ताः अनमते नमग्गुस्ताः सरस्ते नमग्गुस्ताः देवसवितप्रासावीः श्रीनिवास स्वामिनः लोकक्षेमार्थ वैवाहिक महोत्सवकर्म अंगं यत्कर्म समूर्त्यर्थम् उप्रतिष्ठन्तोम घोषे ऐतेन मन्यस्वा नमदेन मन्यस्वा सरतेन मन्यस्वा देवसवित अप्रसुव यदस्य कर्म नोत्यरिचमे द्वान्यूनमेहाकरम् अग्निश्चेष्टिष्टकुत्य द्वान्सर्वगंशिष्टगुंसूतं करोत् स्वाहा। अग्नये शिष्टकुत ऐसूतावतीनाम् ओङ्कामाना गुंसमदयित्रे स्वाहा। अग्निये स्वाहा अग्नियेन्नाथाय स्वाहा अग्नियेन्नपते स्वाहा प्रजापते स्वाहा इन्द्राय स्वाहा विश्वे एभ्य देव स्वाहा सर्वाभ्य देवताभ्य स्वाहा सर्वत्रैवाधिष्ठं सर्वत्रैवानाधिष्ठं दैवतमोमस्मै स्वाहा। वास्तुपते नमो वास्तुपतये स्वाहा यन्मात्मानोमिन्धाभूतज्ञं तत्पुनराः जातवेदवचिष्णे स्वाहा पुनरग्निक्षक्षणात् पुनरिन्द्रो बृहस्पतिः पुनर्मेऽश्विनायं शक्षादमक्षो स्वाहा इष्टेभ्य स्वाहा वषणनिष्ठेभ्य स्वाहा दुष्कृत्यै स्वाहा धवराज्यै स्वाहा दैवीभ्य स्वाहा तनुभ्य स्वाहा वृद्ध्यै स्वाहा समृद्धे स्वाहा सर्वसमृद्धे स्वाहा यदो औषधिमहे स्वाहा समिदसि तेजोसि तेजोमयि देहि स्वाहा यमस्य धीमहे मुच्छर्मे पाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे पाहि स्वाहा सोमस्य धीमहि चित्तं मे पाहि स्वाहा वायोर्धीमहे प्राणन् मे पाहि स्वाहा ब्रह्मणोर्धीमहे बुद्धिं मे पाहि स्वाहा सप्तदग्ने समिदे सप्तजिह्वा सप्तरि शब्दाम प्रियाणि सप्तहोत्र दात्वायजन् सप्तरिणि कृतेन स्वाहा। अग्निर्भुक्त गुस्वाहा वेदिर्भुक्त गुस्वाहा ज्योर्भुक्त गुस्वाहा पृथ्वीभुक्त गुस्वाहा औषध वनस्पतगंधर्चय भुक्त गुस्वाहा अग्निजीर्ण गुस्वाहा वेदिजीर्ण गुस्वाहा ज्योर्जीर्ण गुस्वाहा पृथ्वीजीर्ण गुस्वाहा औषध वनस्पतगंधर्वजीर्ण गुस्वाहा समंक्तांबरीश विषाकृतेन समादित्यै समिन्द्रिः समिन्द्रेण विश्वे देवङ्कं जीवो नमो स्वाहा पूर्णमात् उत्तमान् जुहोति मनसा प्रजापते स्वाहा आज्यशेषम् इन्द्राय जुहोमि स्वाहा पूर्णमात् मुहूर्तो सुमुहूर्तोदिति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोस्तु सुप्रतिष्ठितमस्तु। अग्निस्तृप्यतु वेदिस्तृप्यतु ज्यौर्स्तृप्यतु पृथिवीस्तृप्यतु ब्रह्माद्यां स्तृप्यन्ताम् अगिते नमग्गुस्ताः अनमते नमग्गुस्ताः सरस्ते नमग्गुस्ताः देवसविताप्रासावीः पवित्रमसि पवित्रं मे भूय स्वाहा सदसं मे भूय स्वाहा प्राच्यां दक्षिणायाम् उदीचायाम् ऊर्ध्वायां पश्चिमदपरदिमभिनय पाच्यां विष्णो सदनमसि दक्षिणतो विष्णो सदनमसि उत्तरतो उदीचेन्द्रमसि विष्णो सदनमसि पश्चिम सौदत्तां विष्णो सदनमसि ग्रन्थिं विसृज्य अद्विप्रोक्ष्य
ఉషధయో మరుతాం ఉషధయం దదివం గచ్చతతో నో పుష్టిమేర యస్వాహ సుజ్యంతాం దేవసదనగుం సుజ్యంతాం దేవసదనం भूतिस्माते लभते नित्यं सर्वयज्ञकृतं भवेत् अग्निमारुतयोर्भूतिः आदित्यसोमो नमः त्रयायुषं जमदग्ने कश्यपश्च त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तत्रयायुषं दीर्घायुत्वाय बलाय शतञ्च वर्षशे त्रयायुषम् आपोहिष्ठामयोपवस्थानभूर्जेतु दातमा योगस्योतमोरस्पक्षभागे जनः वसतेरिव मातरः अस्मारङ्गमापवो यच्छया यजन्मदा आपोजने दाचनः ॐ च मेश्वरश्च मेघ्नोपचते नमश्च यत्ते एन्यूनं तस्मै उपयुक्ते कृत्मन् तस्मै ते नमः बालकृतं वा चरितं वा होत्रहीनं वा पुष्पहीनं वा वृषर्धारं वाग्ने भगवान् प्रज्वलित ॐ नमः कायेन वाचा मनसेन्द्रिया बुद्ध्यात्मना वा भुक्ते स्वभावात् करोमि यत् सकलं परस्मै नारायणे समर्पयामि ब्रह्मणेन महादास्थानं प्रतिष्ठापयामि सोमायन महादास्थानं प्रतिष्ठापयामि अग्निपुरुषायन महागुणोपहारं निवेदयामि अग्निपुरुषायन महा आद्यशेषं समर्पयामि अग्निपुरुषायन महा सुप्रीत तत्सत् ब्रह्मार्पणमस्तु सर्वं श्री भूनीला समेत श्री श्रीनिवासार्पणमस्तु सर्वं श्री कृष्णार्पणमस्तु శ్రీవారి నిత్య కళ్యాణోత్సవంలో సృష్టికర్తైన బ్రహ్మదేవుణ్ణి యథాస్థానంలో వేయించేయమని, పోషతులకు ప్రతీక అయిన చంద్రుణ్ణి యథాస్థానంలో వేయించేయమని, మిగిలినటువంటి ద్రవ్యాలన్నీ కూడా అగ్నికి ఉడోపహారము ఆజ్యోపహారము కూడా సమర్పించిన తర్వాత హోమాన్ని నిర్విఘ్నంగా పూర్తి చేసి వారణమాయర కైంకర్యానికి అర్చక స్వాములు సన్నద్ధమవుతున్నారు. గోదాదేవి స్వప్న వృత్తాంతం. కలగంటినోయమ్మ కలగంటినమ్మరో కలలోన నా స్వామి కనిపించే వేయి ఏనుగులట్లు విప్రులతోడుత నడుచుతూ వచ్చను నల్లనయ్య శ్రీవిల్లి పుత్తూరు శ్రీవైష్ణవాగ్రజులు తోడాలు గట్టి సంతోషమప్ప పరిశుద్ధ జలముల పసిడి భాండాలతో స్వామికి ఎదురుకోలు సల్పినారు. స్వప్నమందున ఇది గంటి వాస్తవంబు స్వామి నా చేయి పట్టుట సత్యమమ్మ శంక లేకుండా వటపత్ర సాయి కథలు చెప్పుతున్నాను నమ్ముడు చెలియలారా అని తన స్వప్న వృత్తాంతాన్ని గోదాదేవి వారణమాయరమని నాచ్యార్థిమజనే దివ్య ప్రబంధంలో చెప్పినట్టుగా ఆ పాసురానికి తెలుగులో మనం అన్వయం చేసుకున్నప్పుడు ఇలా అనుసంధానం చేసుకుంటూ తర్వాత పుష్పమాల పరివర్తనాన్ని వీక్షిద్దాం. ఏ చెట్టుకు ఏ కొమ్మకు లభించినా స్వామివారి అమ్మవారి కైంకర్యంలో వినియోగించబడటం పుష్పములు చేసుకున్న పుణ్యం. ఎందుకంటే పుష్పమంటపమును పేర పొలుపు మీరు తిరుమల పుష్పమంటపమును పేర పొలుపు మీరు తిరుమల రకరకాల పూలతోటి రాణించును తలతల కొండమీది పూలన్నీ కొండల రాయని కోసం ఇతని సన్నిధానమందు ప్రతిరోజు మధుమాసం. కాబట్టి అనేక రకములైన పుష్పాలు ఒక్కొక్క క్షేత్రానికి ఒక్కొక్క పేరుంది. శ్రీరంగానికి భోగమంటపమని, కాంచీపురానికి త్యాగమంటపమని, మేలుకోటగా పిలువబడే తిరునారాయణపురానికి జ్ఞానమంటపమని, తిరుమలకు పుష్పమంటపము అని పేరు. ఇక్కడ లభించే పుష్పాలు స్వామి సేవకే వినియోగిస్తారు, అమ్మవారి కైంకర్యానికే వినియోగిస్తారు. అందుచేత ఈ పుష్పమాల పరివర్తనంలో స్వామివారికి అమ్మవారికి పరస్పరము పుష్పమాలను సమర్పించడంలో ఆంతర్యం గృహస్థాశ్రమం యొక్క అర్థాన్ని పరమార్థాన్ని గ్రహించి వ్యవహరిస్తే దాని వైశిష్ట్యం 10 మందిలో ఆ కుటుంబానికి మంచి పేరు వస్తుంది అని స్వామివారు ఈ పుష్పమాల పరివర్తనం ద్వారా మనకు ఒక ఆంతర్యాన్ని పరమార్థాన్ని తెలియజేస్తూ ఉన్నారు. భక్తితో వీక్షించే భక్తులు దివి నుండి దేవతలు భూమిపైకి దిగివచ్చి భక్తుల రూపాన పరవశింప మరి ఇంకెందరో గోవిందా అని 2 చేతులు జోడించి శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ప్రత్యక్ష ప్రసారంలో వీక్షిస్తున్నారు. వారందరి ఇంట స్వామి అనుగ్రహం పరిపూర్ణంగా ఉండాలని,
మరి తలంబ్రాల కార్యక్రమంలో పసిడి అక్షతలు, ఇవి బంగారు వర్ణంతో ఆనాడు జానకిరాములు, రుక్మిణి కృష్ణులు, పద్మావతి శ్రీనివాసులు, ఇలాగే తలంబ్రాల కార్యక్రమం అక్షతారోపణ నిర్వర్తించుకున్నారేమో. పసిడి అక్షతలనే పసుపు వర్ణంతో కూడినటువంటి అక్షతారోపణ నిర్వర్తిస్తారు, వీక్షిద్దాం, స్వామి అనుగ్రహాన్ని పొందుదాం. పసిడియ క్షతలివే పట్టరో వేగమెరారో, పసిడియ క్షతలివే పట్టరో వేగమెరారో, దెసల పేరటాండ్లు దేవుని పెండ్లికిని. పసిడియ క్షతలివే పట్టరో వేగమెరారో, దెసల పేరటాండ్లు దేవుని పెండ్లికిని. పసిడియ క్షతలివే పట్టరో వేగమెరారో, శ్రీ వెంకటేశ్వరునికి శ్రీ మహాలక్ష్మికి దైవికపు పెండ్లి ముహూర్తము నేడు. శ్రీ వెంకటేశ్వరునికి శ్రీ మహాలక్ష్మికి దైవికపు పెండ్లి ముహూర్తము నేడు. కావించి పేరులు మ్రోసే గరుడ ధ్వజము బెక్కే, కావించి పేరులు మ్రోసే గరుడ ధ్వజము బెక్కే, దేవతలు రారో దేవతలు రారో దేవుని పెండ్లికి. కావించి పేరులు మ్రోసే గరుడ ధ్వజము బెక్కే, దేవతలు రారో దేవుని పెండ్లికి. నీ పసిడియ క్షతలివే పట్టరో వేగమెరారో.